เกิดอิหยังขึ้น พ่อภูตัดสินใจย้ายแล้วการไลฟ์สดจากช่องที่มีผู้ติดตาม 600,000 กว่าคน มาเป็นช่องน้องใหม่มีผู้ติดตามเพียงแต่ 15,000 กว่าคน สบายดี FC แฟนคลับ มาพบมาพ้อกันตอนเช้ามื้อนี้เนาะ ติดตามการเคลื่อนไหวของทีมงานบ้านศรีวิไล ท่านผู้ชม FC แฟนคลับเนาะ เห็นพ่อภูประกาศเรื่องราวเหล่านี้มากะเกือบหลายเดือนแล้วแหละ ตั้งแต่ตอนไปเมืองลาวพู้นแหละ เพิ่นบอกว่านับตั้งแต่มื้อนี้จะย้ายการไลฟ์สดออกจากช่องนี้ไปอยู่กับช่องนั้น ว่าซั่นเด้ เจบ่าวลาวก็ได้เฮ็ดคลิปมาครั้งหนึ่งแล้ว แต่ปรากฏว่าพ่อภูก็ยังบ่ทันเปลี่ยนเทื่อ ก็ยังใช้ช่องที่มีผู้ติดตาม 600,000 กว่าคนนั้นไลฟ์สดมาโดยตลอด แต่ว่ามามื้อวานนี้ ประกาศปึ๊บเพียงแต่ 2-3 ชั่วโมง ฮอดตกตอนแลงยามค่ำมาก็ไลฟ์สดช่องใหม่ทันทีทันใดเลยเนาะ ที่ไปที่มามันเป็นแนวใด บางเทื่อคนอาจจะบ่ทันฮู้ แต่บางเทื่อบางคนก็อาจจะฮู้แล้วเนาะ ที่ไปที่มาของการย้ายการไลฟ์สดออกจากช่องนั้นเนาะ ถ้าผู้ใดติดตามเมื่อประมาณ 2-3 เดือนหลังก็จะได้เห็นว่าพ่อภูเนาะ ถืกกลุ่มคนบ่ดีอยู่ทางอินดอกอินเดีย แฮ็กเฟซ แฮ็กเอานะ แอคเคาท์ของแฟนเพจที่มีผู้ติดตามเกือบเป็นล้าน แฮ็กยังบ่แล้ว แฮ็กบัญชง แฮ็กบัญชี เปลี่ยนบัญชี ก็พยายามต่อสู้ดึงเอากลับคืนมาเนาะท่านผู้ชม เพราะว่าช่องนั้นก็น่าจะได้เงินแล้วแหละ ช่อง 600,000 น่ะ น่าจะได้เงินแล้วแหละ แต่ก็บ่เปลี่ยน พยายามไลฟ์สด ไลฟ์สดมาท่านผู้ชม เมื่อไลฟ์สดแล้ว เม็ดเงินก็จะเข้าบัญชีของผู้อื่นไปติ๊กๆ อาจจะบ่เข้าบัญชีของพ่อภู เพราะว่าเขาเจ้าเปลี่ยนบัญชีใส่ของเขาแล้ว อันนี้หรือบ่ที่เป็นสาเหตุหลัก ที่เฮ็ดให้พ่อภูตัดสินใจย้ายมาใส่ช่องนี้ เพราะว่าช่องนั้นน่าจะต่อสู้มาแล้วบ่ได้ ซึ่งมันแตกต่างจากเพลงหอบฝันข้ามโขง เพลงหอบฝันข้ามโขงนี่ โอ้ ต่อสู้มาก็ได้ ได้มาเป็นของตัวเองแล้ว กลับคืนมาแล้ว แต่ว่าอันนี้ติล่ะ ขออภัย แต่ว่าตัวนี้นี่กู้คืนบ่ได้ กู้คืนได้แต่เพจ เพจนี่เป็นของเฮาอยู่ แต่ว่าเม็ดเงินนี่มันเข้าไปเป็นบัญชีของผู้อื่น เพราะฉะนั้นแล้ว เป็นหยังช่วงพ่อภูศรีวิไลคือบ่ย้ายทันทีทันใด พ่อภูศรีวิไลก็คันว่าย้ายมาปึ๊บก็ย้าน FC แฟนคลับที่ไปติดตามเป็น 600,000 คนนั้นอาจจะบ่ฮู้ทั่วถึงกันว่าตนเองย้าย ก็เลยทำการไลฟ์สดอยู่ช่องนั้นไปก่อน แล้วก็ค่อยๆป้อนข้อมูล เอาลงช่องนั้นแน่ เอาลงช่องนี้แน่ ให้คนฮู้พร้อมๆกันไปเนาะ ในที่สุดช่องนี้นี่ก็ทะลุ 15,000 กว่าคน และก็เป็นฤกษ์งามยามดีมื้อวานนี้เนาะ หลังจากเทพื้นนอนนาคาเฟ่สำเร็จเสร็จสิ้นเนาะ น่าจะสำเร็จแล้วแหละ คันบ่สำเร็จก็ยังเหลือน้อยหนึ่ง เป็นการประเดิม เป็นการฉลองเดินบ้านหน้าบ้านใหม่ ก็เลยย้ายมาไลฟ์สดในช่องใหม่นี่ บอกพ่อภูศรีวิไลก็มาโพสต์ว่า เริ่มจากวันนี้ว่าซั่นเด้ ไลฟ์ทางช่องบ้านศรีวิไลนะครับ ว่าซั่นเด้ สองโพสต์พุ้นเด้ นี่โพสต์ก่อนหน้าก็เริ่มจากวันนี้ไลฟ์นะ ว่าศรีวิไลนะ ว่าซั่นเด้ และตอนไลฟ์สดพ่อภูก็ใช้ช่องเดิมนี่แหละ แชร์มาท่านผู้ชม แชร์มาให้บรรดา FC แฟนคลับ อยู่ในช่องเก่าที่ชื่อว่าภูศรีวิไลเนาะ เป็นภาษาลาว เป็นภาษาอังกฤษ และก็ภาษาไทย แล้วก็มีรูปโปรไฟล์เป็นพ่อภูถือกีตาร์อยู่นั่นเองเนาะ กะหวังว่าคนที่เข้าไปชม เข้าไปเชียร์กะจะคับข้าหนาแน่นเช่นเก่าเช่นเดิมท่านผู้ชม ถึงแม้นว่าผู้ติดตามจะแตกต่างกัน โอ้ หลายเท่า ก็เป็นร้อยเท่าพุ้นบอก อันหนึ่ง 15,000 อันหนึ่ง 600,000 ก็เกือบเป็นร้อยเท่าพุ้นแหละท่านผู้ชมเนาะ ก็บ่เป็นหยังดอกท่านผู้ชม ในเมื่อช่องนั้นมัน เฮาเฮ็ดไปแล้วมันบ่ได้ผลประโยชน์ต่อครอบครัวเฮาเนาะ เม็ดเงินก็ไหลเข้าของเขา ก็ย้ายมาอยู่ช่องนี้ก็ดีคือกัน FC แฟนคลับเขาก็ฮัก เขาก็หอมอยู่ดอก เฮาก็จะได้ฮู้จริงๆว่าอยู่ใน 600,000 คนที่ติดตามช่องเก่านี่ แล้วเปลี่ยนมาเป็นช่องใหม่ มันจะมี FC แฟนคลับที่ฮักเฮาจริงๆบ่ คันฮักจริงๆ เขาต้องย้ายมาอยู่ที่ช่องใหม่ ช่องที่มีชื่อว่าบ้านศรีวิไล พร้อมใส่ เขาเอิ้นว่ามีรูปหน้าปกเป็นพ่อภูตอน น่าจะเป็นตอนวัยหนุ่มบ่ จะเข้าวัยกลางคน แล้วก็จะมีรูปหน้าปกเนาะ มันจะมีโปรไฟล์แล้วก็หน้าปกเป็นฉากหลัง เป็นรูปภาษาอังกฤษศรีวิไลใส่สีเขียว ผสมกับดอกไม้ ซึ่งสวยงาม ก่อนหน้านี้ข้อยก็เฮ็ดคลิปเฮ็ดข่าวไปเรียบร้อยแล้วล่ะเนาะ ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุด เป็นการเปลี่ยน เป็นการประเดิม เป็นการวัดกำลังขุมกำลัง FC แฟนคลับ อันนี้ก็มีความเสี่ยงเด้ จากเดิมนี่ไลฟ์สดอยู่ช่องคนชมเป็น 6-7 แสนคน ย้ายมาอยู่ช่อง 15,000 คน ก็ย้านว่ายอดเข้าชม ยอดกดไลค์กดแชร์มันจะตกฮวบลง แต่ว่าทุกสิ่งทุกอย่างมันย่อมมีความเสี่ยงท่านผู้ชม เพราะว่าคนติดตามมันแตกต่างกัน แต่ก็ยังดีกว่าคันถ้าเฮาไลฟ์สดอยู่ช่องนั้นไป คนก็สิไปติดตามช่องนั้นติ๊กๆ กดติดตาม ช่องนั้นก็สิมีผู้ติดตามเพิ่มขึ้น แต่ว่าเม็ดเงินก็สิไหลเข้าของผู้ที่เพิ่นแฮ็กไปพุ้น ตั้งแต่มื้อที่แฮ็กจนมาฮอดปัจจุบันนี้บ่เห็นพ่อภูศรีวิไลเคลื่อนไหวว่ากู้คืนได้แล้ว บัญชีน่ะ คือบ่เห็นเพิ่นเคลื่อนไหวเนาะ ก็แสดงว่ายังกู้คืนบ่ได้เทื่อ กู้คืนได้แต่หน้าเพจ สามารถเข้าหลิ้นได้ ไลฟ์สดได้ แต่ว่าการชำระเงินเป็นของผู้อื่นเนาะ หรือว่ากู้คืนได้แล้วบ่ หรือว่าเจบ่าวลาวพลาดไป กับ FC แฟนคลับของบ้านศรีวิไลก็สามารถท้วงติงมาได้เนาะ ส่งข่าวมาได้เด้อ แต่ว่าถึงอย่างใดก็ตาม สิย้ายไปไลฟ์สดอยู่ช่องใด ข้อยเชื่อว่า FC แฟนคลับก็ให้การสนับสนุนคือเก่า เพราะเขาเจ้าฮักบ้านศรีวิไล ฮักโตพ่อภู ฮักโตน้องธิดาลาว เขาบ่ได้ฮักนำว่า โอ้ ช่องนี้มีผู้ติดตามหลาย ข้อยก็เลยไปติดตามนำ เขาบ่ได้ฮักในโหมดแบบ เขาฮักในโตศิลปิน ข้อยหวังว่าแนวนั้นนะ เนาะ ปรากฏว่าค่ำคืนมื้อคืนนี้ที่ผ่านมากะม่วนสนุกสนานคือเก่า และเฮาก็ได้เห็นเบื้องหลัง ป๊าด กล้องบ่จักกี่หน่วย เครื่องส่งเครื่องเสียง เอาเข้าในระบง เอาเข้าในระบบ นับตั้งแต่ย้ายมาอยู่ในช่องใหม่นี่น่ะเนาะ ท่านผู้ชม กล้องหนึ่ง สอง สาม สี่ ห้า ทั้งกล้องใหญ่กล้องหลัก หกกล้องพุ้น หือ บ่แม่นห้า หกกล้องพุ้น กล้อง ท่านผู้ชม ทั้งกล้องใหญ่ ทั้งไอพงไอแพด ทั้งอีหยังต่างๆ แล้วก็จูนนะ จูนปรับเสียงเข้าในระบบไลฟ์สดแบบมืออาชีพเนาะ สำเนียงเสียงเว้า สำเนียงเสียงขับ เสียงฮ้อง คือนุ่มนวลม่วนสนุกกว่าเก่า ท่านผู้ชม ถ้าบ่ได้ติดตาม 2-3 มื้อนี้ก็จะได้เห็นคุณภาพเนาะ ก้าวขึ้นมา คุณภาพส่ำกับเขาเจ้าไลฟ์สดมืออาชีพ เขาเอิ้นว่าเนาะ มืออาชีพ ก็แสดงความยินดี ในที่สุดก็ตัดสินใจย้ายมา FC แฟนคลับก็คับขาหนาแน่นเช่นเก่าเช่นเคยเนาะ เช้ามื้อนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ผู้ใดได้ไปชมในค่ำคืนที่ผ่านมานี่เป็นประเดิมคืนแรก ก็ให้คอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันว่าจั่งใด ไฟแสงสี เสียงดนตรี เสียงฮ้อง ม่วนไพเราะเสนาะหู ส่ำมืออาชีพหรือบ่ ให้คอมเมนต์มาก็แล้วกันเนาะ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี